원래는 브라이언만 많이 했는데요. 이게 브라이언 하다가 좀 브라 건태기가 와갖고 다른 캐릭 좀 만져보다 보니까 로우도 엠페러를 찍어버렸어요. 그래서 오늘 미겔도 한번 해보려다가 저스트 포크입니다. 뭐한맵인데? 뭐야 이거 90비트 감사합니다. 좋은 비타오백이죠? 원째 반시계 계속 치시네. 아깝다. 우와 양손? 라이팅을 다 맞았는데 양손 쓴다고? 오케이. 카즈미 힘들어요. 브라이언이 카즈미 진짜 힘들어요. 방금 원체 팬데 졌어요. 오케이. 맞았어. 오케이. 반박자 느리겠죠? 좋아요. 그렇죠. 예, 어려워요. 아니면 정말 패링을 잘 써야 되는데 그러긴 쉽지 않고. 진짜. 아싸, 얻어 걸렸어요 이거. 삑살이 나는데 얻어 걸렸어. 양발? 뭐지? 하치트? 왜 넣어? 하치트 맞았는데. 먼저. 오 예. 태클 마무리. 좋아요. 카즈미 힘든데. 카즈미는 진짜 저 원잽 원잽 왼어퍼 퇴세 저 세 개로 브라이언을 아주 농락을 할 수 있기 때문에 저 반시계 횡치고 내미는 타이밍을 노려서 암무롭을 잘 써주는 게 포인트예요. 저거 안 되면 힘듭니다. 카즈미한테는. 아이고 바보야. 한 번도 제대로 보냈네. 아이고. 투원. 오 위험했다. 아이 바보야. 양발. 맞지? 레드 맞고. 원투. 오케이. 이 타이밍. 방금 이 타이밍. 이 반박자 느리게 들어가는 앞무릎이 굉장히 효과가 좋아요. 가즈미들. 까비. 원잽 씹어버렸죠. 카운터. 좋아요. 양손이요. 그게 원래 들어가는 기술인데 사람들이 원래 안 쓰다가 요즘 사람들이 갑자기 그 뻥발한 다음에 RK, LK 많이 쓰더라고요. 그것 때문에 사람들이 잘 들어가는 것 같은데 아니에요. 똑같아요. 양발? 까비. 이걸 코칭어를 지켜야 하네. 네야. 왼쪽. 잘 된다. 잘하면 죽어요 이거. 아니 잠깐만. 그냥 내가 쓸걸.
그냥 레아소스 죽었는데. 카치트. 딜캐도 세. 심지어 카치트. 카치트. 와, 저때 시계로 피해버린다. 아, 이거 진짜 캐치 잘한다. 아, 못 틀렸어. 아, 바보. 횡 레캠 썼는데 늦었어요, 제가. 뭐야, 이 해자 딜캐. 서칭가 되게 잘 넣네. 한 번 더. 오케이, 잘 참았죠. 네, 횡 하고 싶었는데, 횡 레캠 하고 싶었는데 안 됐어요. 횡이 안 쳐져갖고 어쩔 수 없지 뭐. 내가 못 쓴 거니까. Round 1. Fight. 오케이, 좋아요. 안전 제일. 애들 안전한 거 써야 돼. 어차피 안전한 거 써도 죽으니까. 알케. 와, 알케오 친구 지금 저걸로 들었어. 맞네. 이대로 쳐서. 앞에서 치네. Round 3. Fight. 오케이, 좋아요. 아깝다. 와. 뭔가 내밀 타이밍이었는데. 오케이, 흘렸죠. 와. 쌍모르. 네, 맞아요. 그거 제가 겔에 한번 올렸었는데 그게 스틱으로 하면 괜찮을 거예요, 아마. 야, 일단 손을 끊어야겠다. 홍발. 오케이. 이게 가끔 안 맞을 때가 있어. 우와, 잘 참았다. 진짜 잘 참았다. Final round. Fight. 오케이. 반박자 느린 안무로 진짜 좋아요. 카즈미 상대. 같이 때리고. 때리고. 어이, 뭐야, 점프를 피했어. 우와! 겨우 이겼다. 네, 그게 시계로 틀어지면 안 들어가요.
시계로 살짝이라도 틀어지면 RK가 안 들어가더라고 보니까. 뻥발하고 양손 뻑 그다음에 RK LK 이거 써야 되는데 RK가 안 맞아요. 브라팡이나 누워있는 상대 발로 차로 엎어뜨리고 가서 하체트가 상대가 뒤로 일어나면 엎어진 상태에서 뒤로 일어나면 Round one. 뒤로 많이 안 가요. 그래서 하체트가 길어 보이는 거예요. 아 이제 이거 알았다. 매너파고 아 이렇게 나왔어. 아, 못 틀렸다. 아, 이거 올렸으면 대박이었는데. Round two. Fight. 오케이, 좋아요. 아니, 내가 붙였는데 왜? 내가 손이 갔냐? 오케이, 운 좋았다 이거. 와. 일부러 기상으로 안 개기고 바로 초핑 써버렸어요. Fight. 아, 앉아야 돼. 아, 짧아. 이게 진짜 잘하. 아, 너무 빨리 했어. Round four. Fight. 아니, 기상킥 있잖아. 이런 씨. 아, 이러면 카지면 어떻게 이겨? 아, 와, 진짜 기술 몇 개 안 쓰는데 이길 수가 없다. 원잽, 왼어퍼, RK, Get ready for the 태세, 코밍기 이 5개 가지고 게임하는데 브라이언이 할 게 없네. 아, 어려워. round one. 타치트가 막히더라도 좀 과감하게 쓸 필요가 있어. 아, 타짐이 너무 없어. 오, 좋아. 갈비지킹. Round two. Fight. 아, 진짜 RK 미치겠네. 왼어퍼가 막히고 마이너스 1인가? 아, 안 맞았어. 아, 아깝다. 아이고, 죽네 이거. 오, 다행이다. 아, 까비. Round three. Fight. 알았네. 아, 이 멍청이. 아, 기상 한번. 아니. 와, 기상킥을 그냥 저걸 씹어버려.
아 이게 건져진다. 안 죽었어. 오케이. 야 좋았다. 진짜 좋았다. 내 리프터 황금의 리프터 들어갔어. Round 4. Fight. 아이고 씨. 저 원원. 아니 행처스 맞아야지. 뼈대님 안녕하세요. Final round. 웨이브 길게 하면 Fight. 금방 떨어져요 캐릭터가. 아니 진짜 뭔가 서로 가위바위보 하고 있는데 나는 똑같은 것만 내는 느낌이야 지금. 하체도 다 막더라고요 지금. 계속 쓰고 있는데 쓰다가 RK 카운터 나고 원원에 씹히고 아주 그냥 박살이 나고 있죠 지금. Round 1. Fight. Round 2. Fight. 이거 막았어. 야, 되게야? 와, 씨. 와. 저게 딜캐로 들어가는구나. 와, 대박이다. Fight. 그런. 와, 개질이다 진짜. 죽나 이거? 제발! 야! 좋아요. Round 테스트 4. 타이밍에 사이드 킥이요? 사이드 킥 내밀기가 너무 겁나는데. 저렇게 대시에서 원잽 하면은 어떤 타이밍에 사이드 킥을 내밀어야 될지 모르겠어. 다 피하고 다 때려. 이거 봐. 이게 타이밍이 안 나와요. 테스트 타이밍이 절대 안 나오던데? 테스트 타이밍에 넣고 싶어도 좀 뭐라 그러지? 브라이언이 워낙 기술들이 느리니까 그렇다고 막 짠손 짠발을 계속 쓸 수는 없잖아요. 그래서 다른 기술로 암무릎이나 뭐 저 뭐야 플라잉 힐 이런 거 써보는데 다 끊겨. 원잽 하여튼 그 타이밍에 원잽 RK가 다 나와갖고 다 끊겨요. 그 환상의 타이밍을 찾아야 되는데 지금 못 찾겠어요. Round 1. 어려워. Fight. 아니 잠깐만 나 스네이크.
Round 2. Fight. 이렇게 돼. 이렇게 내밀 타이밍에 제가 양발을 딱 내밀면 허치는 거 보잖아요. 저걸로 후딜 캐치를 하더라고 보니까. 와 이것도 인기더구나. 쩐다. 안전 제일. Round 3. Fight. 어우. 찍어버려. 하나는 안 썼다. 와 이게 들어가네. Round 4. Fight. 오. 어우, 라이트닝 맞춰놓고 뭐했냐? 그러다 횡으로 피하고. 그렇죠. 예. 그 상황도 많이 나와요. 역해들이 기본적으로 좀 움직임이 횡신 능력이나 이런 게 좋다 보니까 양발이 횡을 쳤을 때 양발이 허치면 좀 위험해요. 웨너포트도 나름 세갖고 13딜캐로 세갖고 얘는 끽해봐야 기상무릎인데. 이거 봐. 이게 허치면 내가 자꾸 주도권을 뺏겨요. 해답을 기상무릎으로 진짜. 와 이거 봐. 이거 허친 거를 다 이걸로 딜캐를 해요 이 사람은. 늦었다 바보야. 아니 잠깐만요. 백너클이 안 들어갈 각이어갖고 일부러 이거 썼네. 이거 봐. 100%야. 허치면 100%야. 아니 잠깐만. 위험하다. 짧아. 허침이 다 적었어. 먼저 갈 수가 없네. 그렇다고. Fight. 좋아요. 이걸로 속감 먹는 게 베스트인데 이게 힘들어요 솔직히. 이것도 RK. 아깝다. 진짜 아깝다. 방금 카운트한 거였는데 원래. 근데 병맥 가도 똑같아요. 제가 봤을 때 카즈미는 어차피 카즈미가 벽에서도 좋아서 저만 이득 보는 게 아니에요. 병맥 가면. 그리고 여기서 아마 이거 이기면 원점인가? 점수를 봐야겠네요. 점수 보고 점수 맞춰줬으면 그때 그때 아마 결정하게 될 것 같아요. 저렇게 안전하게 내면
죽진 않을 텐데 일단 키를 빼고 봅시다. 좋아요. Round 2. Fight. 와, 이거를 시계를 펴고 있네. 와, Round 3. Fight. 짧아. 아, 어디가? 아, 이거. 이걸 앉아서 또 딜크를 한 거야. 잘해. Round 4. Fight. 이제 이 타이밍이 안 내미네. 내 턴이야. 이게 말이 안 돼. 저거를 그냥 막 내미는데도 브라이언이 할 게 없다는 거지. 그렇다고 저걸 안 짜니 웨너퍼를 계속 맞을 것 같고. 저 원체 웨너퍼 RK가 진짜 브라 입장에서 너무 고민이다. 그래서 텟의 딜케가 센 것도 아니고. 카즈미나 차인 이런 거 상대할 때는 진짜 어떻게 될지 모르겠어. 브라이언이. Round 1. 보자. Fight. 딜케가 다 세. 나는 막히고 다 세. KO. Round 2. Fight. 네, 장기전가 힘들어요. 진짜. 기본기 싸움 하면 제가 솔직히 기본기가 별로 안 좋은 편이라 기본기 싸움 가면 힘들어요. 와, RK 두 번 썼어. 레아도 안 나갔다. 와, 레아 썼는데 레아도 안 나갔다. Round 3. Fight. 안 돼. 뭐야. 어우, 잘 Round 질 수 없지. 4. 그러니까 하체트 결국엔 하체트를 써야 되는데 이게 이런 식으로 막혀버려. 저렇게 원톤이나 RK를 써버리면 막혀버리니까 진짜 짜증나요. 그러니까. 오케이, 와. 이게 상대방이 계속 하체트를 앉아서 저거 하려고 하니까 정말 가끔씩 한 번씩 써주는 거거든요, 발로차는. 근데 운 좋게 계속 맞는 거예요. 정소부 오케이. 정소부 좀 써야겠네요. Round 1. 제터퍼 운이 좋았어요. Fight.
야 완전 허치고. 야 이거 봐. 아 이렇게 저렇게 간보다가 내가 허치는 거 보면 저걸로 때려버려. 그냥 붙으면 원원 때려버려. KO. 거리가 붙었다 그러면은 제일 빠른 10프레임으로 저렇게 개겨주고. Fight. 아 맞았는데. 아이 바보야. 와. 아니. 아. 회심의 웨켄 플라잉 일이었는데. Fight. 아 이거 봐. 붙으면 무조건 원원으로 개기는데 할 게 없어요 프라이드. 이것도 지금 시계 잡으려고 쓴 건데 시계 못 잡았죠 지금. 아 바보야. 아 이거 왜 썼냐. 너무 안일하게 썼다. KO. Get ready for the next 딜케용으로 횡치트. 아 제터퍼 제터퍼도 그냥 초풍식으로 깔아놓는 식으로 쓰는 거예요 저는. 레키엠도 맞아요. 레키엠 좋죠. 아 이게 병맵이 아니다 보니까 레키엠을 쓸 생각을 못했네. round 1. Fight. 아까 매너퍼2 쓰셨는데 지금은 또 안 나왔네요. 아 진짜 개답답하다 프라이드. 어이 뭐야 카운터 나왔어. 어 KO. Round 2. 그러니까요 답답해 죽겠어요 지금. 뻥발. 아 와 아니 횡 원원이 이긴다고 이게? 진짜 미치겠네. 아니 횡 치고 원원을 했는데 안무릎이 졌어. 아이고 아 이거 아니고 아싸 이겼다. 오 레이자츠 Great. 스피드킥. Round 3. 스피드킥이요? 그 외국 유저 말하는 거예요? 뭐야 막타 왜 안 나가? 오케이. 원투 맞은 다음에 개기면 무조건 이겨요. Get ready for the next battle. 아 그래요? 디은발 게틀링 저거 나가면은 아 허쳤으니까 큰일 났네 이러고 버튼 막 누르는 거예요 저거. 속으로 화내면서 아 왜 하체트 안 나갔지 이러면서 손으로 막 누르고 있어 버튼. Round 1. Fight. 아 이거 봐 하체트가 나갈 타이밍에 원원으로 질러버린다 진짜. 이게 반시계를 잡으려고 앞무릎을 쓰는데 반시계를 못 잡아. 이러면 어떻게 게임해. 아 답답하네. 이번에 태클을 썼으니까 이걸로 제발 죽으세요. 오케이. 좋아요.
Round 2. 중단하다 맞아 진짜 그거 맞아요. 중단하다 고민해요. 막 눌러놓고 아 오른손 누를까 오른발 누를까 이걸로 고민 많이 해요. 이거 쓰면 안 되는데 왜 자꾸 쓰냐 바보야. 나 혹시나 하는 마음에 자꾸 누르는 것 같은데 이러면 안 되는데 바보. 오케이. 왜 안 맞아? 와 하체트 보여? Round 3. 하체트 잘 막네. Fight. 아니 원 허치는 거 보고 이거 어떻게 때리냐고. 오케이. 우와 거기 있었어. 와 진짜 미쳤. 와 레드 픽살인데 와 씨. Round 4. 리프트 Fight. 후딜이 반토막 났죠? 가드백이 반토막 나서 좀 힘들어요. 이 바보야. 오케이 나이스. 오케이 마감했죠? 진짜 카즘이 어렵다. 개 어렵다. Get ready for the next battle. 오. 이 시련을 극복해야 돼. Round 1. Fight. 이거 맞네. 아니 왜 이거 반시계를 못 잡냐? 개왕당하네 진짜. 반시계 잡으려고 쓰는 기술인데 반시계를 왜 못 잡아? 어이가 없네. Round 2. Fight. 와, 이거 진짜 이거 후디 캐치 진짜 대박이다. 당해본 적이 없었어 지금까지. 지렸죠? 브라이언의 국민 패턴 하체트 채터버. Round 3. Fight. 이거 봐. 정발. 손을 안 써. 패닉을 쓰는데 손을 안 써. Fight. 오케이. 아깝다. 저거 쳤어. 왜 안 맞아? 어우, 사랑해. KO. 과감. Final round. Fight. 이거 어떻게 막냐고. 진짜 씨.
아 게임하기 싫어. 씨. 아 원점 왜 높아? 씨. 아 미치겠네. 아 이것도 왜 안 맞아? 아. 良き部をお持ちですね。 Get ready for the next battle. 횡 맨손 반시계로 쓰면 기상무릎 한 번 더 들어가는. 예 당연히 알죠. 예. 축이 안 좋아서 그냥 쌍무릎했어요. Round 맞아요. 저거 진짜 말도 안 돼요. fight. 그렇지. 4타 맞추고 다 4타가 다 맞고 들어가는 게 당연히 정상인데 그지 같아요 판정 진짜. 아. 나도 저렇게 RK 콤보 쉽게 넣고 싶다. 아 진짜. Round 2. Fight. 아 개답답. 이게 로우면은 같이 RK라도 써주겠는데 아 브라이언은 뭐 할 수가 없네. Round 3. Fight. 뭐 이런 거 나가? 아니 잠깐만. 아이고. 아이 뭐야? 아니 저렇게 원잽 왼어퍼 많이 써놓고 정작 제가 패링하면은 패링이 안 돼요. Get ready for the next 아 진짜 막 내 뇌 안에서 데스하는 것 같아 지금. 상대는 내 뇌 안에 있는데 나는 상대 뇌를 못 봐요. 그런 식으로 게임하는 것 같아 지금. 아 좋지 아니하다. Round 1. Fight. 아니 원잽을 허치는데 원원투가 죽어. 이런 사람들이 왜 엠페로야? 저기 텍프 가셔야지 빨리. 와 지금 이거 다 때리다. 아니 아 후발. 아 형. 와 KO. Round 2. 삼양손. Fight. 이거 되기면 확정이죠. 뭐야 이거 이상하게 잘 풀렸어. No. Round 3. Fight. 아, 뻥봐. 오케이. 양말. 예, 좋아요. 이 폰판은 이상하게 가위바위보 내가 다 이겼네. Get ready for the next battle. 저 개기는 사람이 있고 반시계나 시계 치는 사람들 있거든요. 시계 치면 무조건 맞아요 저거. 이 양발 캔슬 안 했어요. 맞고 그러니까 막히는 걸 예상하고 맞고 질키할까봐 저걸 쓴 건데 맞아버렸는데 그것도 2타도 맞아버렸어요. 갑자기 이상한 기술 나오기 시작했어. 와
아, 안 될 수가 없었다. Round 2. Fight. 아니 왜 맞는데 RK를 쓰세요? 아 진짜. 브라이언 미치겠네 진짜. 뭐 해야 되냐? 너무 빨리 했다. Round 3. Fight. 오케이. 오케이. 그냥 아몰랑 리프터퍼 써야겠다. 인스피리온님 안녕하세요. 저 진짜 길다. 와, 되게 멀리 쓴 것 같은데 맞았어. 오케이, RK 노리고 쓴 거예요. 좋아요. 되게 끌었었는데 운 좋게 맞았네요. Final round. 예, 어제 만났죠 우리. 아, 저렇게 하면 브라이언 뭐 해야 돼요? 빨리 알려줘요. 와, 개 답답하다 진짜. 답답 보이네. 良き部をお持ちですね。 Get ready for the next battle. 리벤지 X. 이거 지금 제가 마이너스 1점이거든요. 이거 이기면 그냥 동점으로 가야겠다. 今日 Round 1. 카즈미 고통. Fight. 무릎님도 걸은 브라데 카즈미인데 이씨 내가 해야 됩니까? 이 잠깐만 왜 맞아요? 브라이언이 저거 말고 내밀만한 게 뭐가 있을까? 빠른 플레이. Round 2. Fight. 청소부가 막혀. 쓰는데 청소부 막혀요. 어떻게 막지? 이거 안 맞다. 이게 진짜 호텔 들어오는 게 대박이다. 지금 때려주고. 하체트. 팔! 손! 오씨. 발을 안 눌렀어요. Round 3. Fight. 청소부가 계속 청소부를 한 번씩 섞어주거든요? 근데 이게 이렇게 막아버린다니까? 와, 대박이에요. 뭐야 이거? 아이고 허쳤다. 이게 왜 안 맞냐고. 진짜 미치겠네. Round 4. Fight. 진짜 미치겠다. 맞아야지. 아유.
안돼. 아 이런. 와 진짜 대박이야 대박. 良き部をお持ちですね Get ready for the next battle. 카즈미랑 할 때 청소부 가드하는 상황에만 써갖고. 하체트 좀 많이 쓸까요? 가드 상황에서만 쓰면 될 듯. 왼아프 한 대 맞는 건 괜찮으니. 존버. 아 얼마나 더 참아야 하는가. 아 상대 쓰나. Fight. 집중. 상대 승난이니까 심합시다. 한번 더. 안돼. 아니 짧아 왜? 아싸 와. KO. Round 2. 발로 차를 끌어서 써요. Fight. 오케이. 와 맞는 거 보고 쓴 거 봤어요 지금? 대박이네. 아이고. 아. Round 3. Fight. 아이고. 아니 분명히 상대가 가드할 타이밍인데 저렇게 RK를 내밀어갖고 나는 자꾸 카운터가 나요. 아 뭐야 이게? 이게 진짜 너무 답답해. 내가 분명히 이득 타이밍인데 상대가 저렇게 RK를 무시해버린다니까. KO. Round 아 fight. 그렇다고 저 프레임 상으로 이득을 가져가자니 이걸 쓰면 또 횡으로 피해버려요. 고민이 많습니다 지금. 저에게 명확한 해답을 주실 분 빨리 찾아요. 아니 맞아야지 이게. 아 진짜 미치겠네. 아니 왜 안 맞는 거야 저거. 아 라이트닝 3타 왜 안 맞죠? Get ready for the next 아 battle. 무슨 역해라서 뭐 허리가 잘록해서 뭐 이런 거 안 맞는 거야? 너무하잖아. 아 Round 1. Fight. 와 저렇게 왼손 가지고 게임하는데 내가 할 게 없어. 와 진짜 고통스럽다. 아, 난 왜 맞고만 있어야 하는가? 와, 다 막는다. 다 막는다. KO. 난 왜 맞고. 오케이. 아니 잠깐만. 아 이거 안 썼어. 와 질렀어? 진짜 엄청나게 노력하고 있네. 와 질렀다.
미쳤다. 마이너스 9인데. 마이너스 9인데 원원 지른 거 봤어요 지금? 그만큼 브라이언이 짧은 프레임으로 네임일 만한 게 진짜 기본기인 원체 웨너퍼도 없잖아요 솔직히. 이것도 횡왕 다 피해져요. 아이 바보. 아까 썼잖아. 두 번 안 당한다. 行きなさい 고통스러워. Get ready for the next battle. 아 그래요? 백대시 발로차? 아 발로차가 답이 될까요? 오케이. 今日 개고통. 짠발? 짠발. 와 이제 이것도 막는다. 와 대박. 나는 못 막는데. 와 이거 안 잡아버렸어. 와 반시계 리프트 썼는데 원원에 지금 건져진 거 봤어요? Fight. 말이 됩니까? 아, 行きなさい 아, 또 원원에 건져졌어 또. 아. 오랜만. 아, Round 3. Fight. 아, 씨, 진짜 개망신다. 와, 진짜 미치겠네. 아, 아, 相入れない運命 고생하셨습니다.